1번 카드 뽑으신 분들 리딩 시작할게요. 먼저 상대방이 1번 분들을 어떻게 생각하는지 살펴보면요. 여러분을 굉장히 진지하고 신뢰할 수 있는 사람, 옳고 그름을 분명하게 아는 사람으로 보고 있는 것 같아요. 좀 정직하고 단단한 인상을 가진 1번 분들이 많을 것으로 보이는데요. 뭔가 분위기만 봐도 쉽게 감정을 드러내는 스타일은 아니고 책임감 있게 중심을 잡아주는 그런 사람이라는 인식이 강해 보여요. 그래가지고 이분이 뭔가 1번 분들에게 쉽게 접근을 한다. 이거는 좀 어려워하고 힘들어하고 있어요. 이게 뭐 너무 싫어서 그런 건 아니고 이 사람을 둘러싼 분위기, 직장이라던가 어떤 모임, 학교 등의 장소가 좀 진중한 장소라서 1번 분들과 더 가까워지기 힘들다라는 느낌으로도 해석할 수 있어요. 1번 분을 보면 이 사람 엄청 똑부러진 느낌이고 나에게 웃으면서 대해도 뭔가 선이 느껴지는 그런 느낌을 받으셨나봐요. 그런데 이 상대방 분 이미 1번 분들을 좋아하는 경우도 있을 것 같아요. 이 상대방 분이 좋아하는 사람의 성향이 있잖아요. 이게 상대방 분이 1번 분들을 보는 그 느낌, 시선이랑 비슷하거든요. 일단 이 상대방 분의 이상형을 좀 살펴보면 먼저 외모는 차분하고 단정해 보이는 분을 좋아하시는 것 같아요. 좀 내추럴한 메이크업과 심플한 옷차림을 좋아하시네요. 성격으로는 진중하고 똑부러지고 자기 주장이 강한 성격. 제가 보기에 1번 분들은 이런 성향을 가지신 분들이 많을 것 같거든요. 사람이 되게 호락호락하지 않고 자기 의견이 분명하고 내가 무슨 말을 할 때는 확실하게 말을 하는 사람. 또 좀 무조건 맞춰주거나 희생적인 태도에는 별로 끌리지 않는 성향이기도 해서 내가 쉽게 가질 수 없는 사람에게 더 불타는 그런 타입일 수도 있어요. 그리고 상대방 분도 보면 좀 도덕적이고 정직한 스타일이신 것 같아요. 그래서 이분은 일관성 있고 책임감 있는 행동, 도덕적으로 바른 모습에 굉장히 큰 매력을 느끼는 타입이거든요. 아니면 윤리 공부나 법 공부, 그쪽 분야의 지식을 공부하는 행동에도 호감이 오르는 분이 많으실 수도 있어요. 지금 카드상으로 보면 1번 분들과 상대방 분은 그렇게 막 허물없이 가까이 지내는 사이는 아닌 것 같아요. 어쩌면 조금 공적인 그런 관계일 수도 있고요. 감정적인 호감과 설렘이 분명히 있었지만 유독 한 분의 감정이 더 크고 좀 현실적인 진전보다는 감정만 부풀었던 상태로 보이거든요. 아니면 두 분 다 감정이 많았지만 뭔가 표현이 애매하거나 흐릿한 관계였을 수도 있고요. 그런데 이런 감정만 풍부했던 관계가 본격적으로 현실화되는 그런 시작의 가능성을 말해주는 카드가 들어왔거든요. 1번 분들이 기대했던 사건, 상대방 분과 한층 더 가까워지게 될 사건이 생기게 될 것으로 보이는데요. 이 상대방 분들은 1번 분들에게 분명히 호감을 느끼고 있어요. 성격 면에서도 그렇고 취미도 그렇고 뭐라 할 것도 없이 두 분 궁합이 좀 좋아 보이거든요. 여기 이 카드는요. 누가 뭐래도 결국은 서로 만나게 되어 있는 관계, 일시적인 어긋남이 있어도 다시 맞물리게 될 인연을 상징을 해요. 지금 겪고 있는 감정의 흐름이 헛되지 않으며 시간이 지나면서 더 강하게 끌리게 될 가능성이 크다는 뜻이에요. 이 카드는 이 사람 괜히 눈에 들어온 사람이 아니다. 이 인연은 원래 예정된 인연이다 라고 말을 해주거든요. 두 분 사이엔 좀 현실적인 연결고리를 만들어가는 중인 것 같아요. 그래서 미래에는 정말 현실적이고 실속 있는 관계로 이어질 가능성이 높아 보이거든요. 지금 1번 분들이 바라보는 그 사람과의 인연은 가볍게 스쳐가는 감정이 아니라 시간이 지나며 더 점점 깊어질 수 있는 운명의 흐름 안에 있어 보여요. 어떤 행동을 취해야 된다, 이 사람 좋아하는 스타일 이거니까 이렇게 행동을 하라기보다는 자연스럽게 상대방 분과 접점을 만들다 보면 좋은 인연을, 운명의 짝을 만나게 될 것으로 보이네요. 이상 1번 분들 리딩 마치도록 할게요.
이번 카드 뽑으신 분들 리딩 시작할게요. 먼저 이번 분들과 상대방 분의 관계는 아직 서로가 서로를 완벽히 신뢰하지 못하는 좀 애매한 느낌이 드는 관계인 것 같아요. 이 상대방 분이 생각하기에 이번 분들은 좀 쉽게 읽히지 않는 사람? 말 한마디에 좀 세심함이 담겨있는 사람으로 보여요. 은근히 까다로운 사람이라 혹시나 내가 뭐 말 한마디 잘못하면 나에게 좀 정 떨어지지 않을까 하는 그런 긴장감도 담겨 있어요. 그런데도 이 상대방 분, 이 관계의 주도권은 나에게 있다고 생각하고 꽤나 자신만만한 모습이 보이는데요. 여기 마법사 카드가 들어왔거든요. 이 카드는 이 관계 내가 원하면 얼마든지 바꿀 수 있어. 이 사람을 내 방식대로 끌어낼 수 있어 라는 좀 자신감이 느껴지는 카드거든요. 이분은 이미 이번 분들이 자신을 좋아하고 있다는 것을 알고 계실 것 같아요. 내가 먼저 손을 뻗으면 사귈 수도 있고 내가 좀 거리를 둔다 하면 멀어질 수도 있어. 이런 생각을 하고 계실 것 같거든요. 그만큼 이분 상대방 분의 자기 주도권이 강하게 작용되고 있는 상황. 그리고 이 흐름에 좀 묵묵히 따라가는 이번 분들도 계실 것 같아요. 일단 상대방 분이 좋아하는 스타일을 먼저 살펴보면요. 외모는 화려한 사람. 화려하지는 않다고 해도 자신을 꾸밀 줄 알고 자주 스타일링에 변화를 주는 그런 분을 좋아하시는 것 같아요. 평소에는 단정한 이미지였는데 어느 날 갑자기 화려하게 스타일 변신을 하고 온다던가 하는 행동이 이분의 호감을 올려주는 포인트가 될 수 있거든요. 그리고 지금 보면 상대방 분 능동적인 사람에게 끌려 하시는 것 같아요. 나를 기다리는 게 아니라 자기가 움직일 줄 아는 사람, 관계를 주도적으로 이끌어 나가려는 사람. 우유부단한 사람보다는 자기 기준이 분명하고 한번 정한 길이면 휘둘리지 않고 가는 사람이 좋다고 보이거든요. 상대방 분은 이런 적극적인 모습에 호감을 느끼시나 봐요. 여기 로즈 킹 카드는 좀 이미지만 봐도 느껴지는 리더, 열정적인 사람, 주도적인 사람을 말하거든요. 그래서 반대로 늘 기다리는 입장, 말을 먼저 걸어주기를 바라는 태도, 조용히 상대를 바라보는 식의 행동은 큰 매력으로 다가오지 않을 가능성이 커 보여요. 지금 두 분의 카드를 보면 이번 분들이 먼저 이분에게 다가가는 순간, 나서는 순간 관계가 빠르게 다음 단계로 발전할 가능성이 있거든요. 이번 분들과 그 사람의 관계는 처음부터 어떤 끌림이 분명히 있던 것으로 보이거든요. 그래서 이번 분들이 먼저 다가가는 순간 이분과의 관계가 급격히 가까워질 수 있다. 이런 흐름으로 보이는 것 같아요. 지금 이번 분들에게 가장 필요한 에너지는 내가 즐거우면 그걸로 충분해 라는 생각이에요. 지금 이 시점에서는 즐거운 마음, 심각하지 않게 가볍고 유쾌하게 다가가는 게 좋아 보여요. 이 사람이 어떤 사람이든 간에 그냥 나도 즐기고 너도 즐겼으면 됐지 이런 가벼운 마음, 이 관계에 있어선 굉장히 중요한 키워드로 보이네요. 이 상대방이 좋아하는 건 기다리는 사람이 아니라 삶을 스스로 재미있게 만들어가는 사람, 그리고 가끔은 그 사람이 만드는 재미에 자신도 끌려 들어가고 싶은 그런 사람이에요. 상대방 분은 이런 좀 적극적인 모습, 좀 가벼운 마음으로 즐기는 이런 여러분들께 빠져들고 좋은 인연으로 이어나갈 수 있을 것 같아요. 이상 이번 분들 리딩 마치도록 할게요. 삼 번 카드 뽑으신 분들 리딩 시작할게요. 먼저 카드를 보면요. 이 상대방 분, 3번 분들에게 충분한 호감이 있다고 보이거든요. 그런데 오히려 3번 분들 쪽에서 좀 철벽을 치는 듯한 행동을 하셨을 수도 있어요. 이 상대방 분이 3번 분들에게 다가가기엔 좀 쉽게 다가갈 수 없고 뭔가
벽이 느껴지는 그런 느낌이 들거든요. 그 사람 눈에 비친 3번 분들은 쉽게 마음을 열지 않고 괜히 서툴게 먼저 다가갔다가 거절당할까 좀 조심스러운 마음이 강하게 보여요. 그렇다 보니까 이 상대방 분은 내가 먼저 다가가야 하지 않을까? 아니야 또 괜히 나만 애쓰는 거 아닐까라는 생각 같이 하실 수 있어 보이거든요. 이분이 좋아하는 이상형이랑 3번 분들이랑 꽤 비슷해 보여요. 이 상대방 분은 단정한 스타일, 검정, 네이비, 차콜 같은 차분한 옷을 입고 다니는 스타일을 좋아하세요. 머리를 깔끔하게 묶고 다니고 손톱을 깔끔하게 정리한다던가 하는 그런 모습을 좋아하는 걸로 보이거든요. 그리고 딱 봤을 때 좀 분위기 있는, 감정이 얼굴에 크게 드러나지 않고 조용하고 차분한 인상에 호감을 느끼고 계실 수도 있어요. 좋아하는 성격도 좀 보면 너무 감정에 휘둘리지 않고 지나간 감정에 오래 머물지 않고 자기를 위해 움직일 줄 아는 사람에게 끌려하는 모습이 보이거든요. 과거의 상처를 이겨내고 미래를 향해 나아가는 사람, 단단하고 강한 사람을 좋아하시는 것 같아요. 또 적극적으로 행동을 하는 사람을 좋아해요. 이 사람 그렇게는 안 보였는데 생각보다 적극적인 것 같고 나에게 직진하는 것 같은 그런 행동에 큰 매력을 느낄 수 있거든요. 카드를 보면 당돌하게 먼저 들이대는 그런 행동을 좋아하시는 것 같아요. 이분에게는 무심하지만 은근히 여지를 남기는 말과 행동이 이분의 감정을 크게 뒤흔들 수 있을 것 같아요. 조금 벽이 느껴지는 그런 사람에게 너 여기까지는 와도 돼 하는 작은 여지만 남겨줘도 이 상대방 분은 움직일 것으로 보이네요. 두 분의 관계는 서로가 서로를 알고는 있지만 감정을 표현하진 않고 묘하게 눈치만 보고 피하는 그런 상태에 놓인 3번 분들이 많이 계실 걸로 보이는데요. 3번 분들의 소극적이고 방어적인 태도와 그 사람의 조심스러운 호감이 만들어낸 긴장감이 좀 보이거든요. 그런데 두 분 관계의 흐름을 보면 정서적 갈등에서 내면의 다짐, 그리고 이 관계가 새로 시작되는 상황이 만들어질 것 같아요. 미래의 흐름에선 상대가 먼저 움직일 가능성이 크고 3번 분들이 아주 작게 마음을 열기 시작하는 순간 상대방은 그 틈을 놓치지 않고 3번 분들에게 더 가까이 들어오게 돼요. 이 리딩 주제 자체가 좀 상대방에 대한 리딩이어서 3번 분들에 대한 자세한 카드를 뽑지는 않았거든요. 그런데 카드 느낌을 보면 지금 3번 분들 고민이 좀 많으신 상태인가 봐요. 전 연애가 좀 안 좋게 끝났다던가 아니면 내가 좋아하는 이 사람 뭔가 좀 되게 이성 친구가 많다던가 하는 상황이 있을 수도 있고요. 수많은 생각과 선택지, 책임감 그런 여러 상황들이 3번 분들의 마음을 꼭꼭 묶어두고 있는 상태일 수도 있어요. 그런데 그런 것들에 가려져서 진짜 원하는 행동을 하지 못하게 된다면 이 관계는 그냥 흘러가 버리게 될 수 있거든요. 여기 나오는 이 카드는 뭔가 너무 많은 그런 잡생각들이 여러분을 움직이지 못하게 막고 있는 상황을 뜻하는 카드예요. 3번 분들은 그런 생각에 붙잡혀서 어떤 행동을 취하지 않고 방어적인 행동을 하기보다는 이렇게 찾아온 인연 꼭 붙잡아서 좋은 관계를 만들어 나가시기를 바랄게요. 이상 3번 분들 리딩 마칠게요. 4번 카드 뽑으신 분들 리딩 시작할게요. 먼저 상대방은 4번 분들을 어떻게 생각할지 보면요. 4번 분들을 바라보는 시선에 존경과 진심 어린 애정이 들어있는 것 같아요. 이 사람은 나보다 마음이 크고 깊은 사람, 이 사람과의 관계는 그냥 설렘을 넘어서 깊은 의미가 있어 라고 느끼는 것처럼 보이거든요. 그 사람은 4번 분들의 단순한 설렘의 대상이라기보다는 마음을 의지할 수 있는 사람, 나의 감정을 받아줄 수 있는 사람으로 느끼고 있어요.
무언가 배울 게 많은 사람, 신뢰감이 보여지거든요. 두 분의 관계에서 메인 키워드는 성숙함, 안정감 이런 거일 것 같아요. 일단 상대방 분이 좋아하는 스타일을 좀 살펴보면요. 쌍꺼풀이 없는 눈을 좋아하실 가능성이 좀 높거든요. 큰 눈보다는 얼굴에 어울리는 분위기 있는 눈, 회색이나 아이보리, 베이지 색을 좋아하시고 채도가 낮고 실크나 니트, 린넨 옷을 좋아하실 것 같아요. 전체적으로 신비롭고 차분한 분위기를 좋아하시네요. 그리고 결단력 있고 끊어내야 하는 것을 빠르게 끊어낼 수 있는 그런 단호한 성격을 좋아하시는 것 같아요. 이 사람 정말 어른스럽다고 느껴지고 배울 점이 있는 것 같아 이런 안정감 있는 분을 좋아하세요. 너무 유행을 따라 움직이는 사람보다는 스스로의 기준으로 삶을 정리하는 사람에게 큰 매력을 느껴요. 감정에 휘둘리지 않고 조용히 중심을 잡는 태도, 말수가 적다고 하더라도 핵심을 정확히 전달할 수 있는 그런 분을 좋아하세요. 그러다 보니까 4번분들과 이 상대방분 관계의 시작은 차분하고 조용했던 것으로 보이거든요. 이런 관계에 놓였던 4번분들과 이 상대방분에게 자신감, 인정, 관계의 진전을 보여주는 카드가 나왔거든요. 두 분의 관계가 지금 움직이려고 하고 있어요. 하지만 안정적이고 활활 타오르는 관계가 아니다 보니까 이 관계의 진전이 좀 더딜 수가 있는데요. 이 카드는 4번 분들 안에 숨어있는 조금 더 솔직하고 본능적인 매력, 그걸 살짝 보여줄 타이밍이라고 해요. 이분과의 사랑은 조용히 다가왔지만 4번 분들의 대담함과 그 자신감이 인연을 완성시킨다는 뜻이 될 수 있을 것 같아요. 이제는 4번 분들의 마음을 좀 이분과의 관계에서 꺼내보셔도 좋을 것 같아요. 이상 4번 분들 리딩 마칠게요.